มาถึงดีใจเลยได้โดดเลย ไอ้สาวอะ อัวหามาตั้งนานแล้วไม่ค่อยได้เลยอะ ตะแคตลอดอะ วันนี้ถือว่าอัวคล่องแล้วอะ คล่องแล้วอะ มันไม่ใช่รู้ว่า ซวยแล้วอะ ซวยแล้วอะ กูเลยคล่องแล้วอะ มึงว่ามาถึงจ่ายตังค์นับตังค์ให้กู 200,000 ว่าใบพันทั้งเพ นับใบพันให้ 200,000 จ่ายตังค์เสร็จถามกูคำ ใคร จีน จีนว่าเพื่อ จีนว่า ลู่ ลู่ นี่ตะแคลู่นี่มึงร้องเพราะอะไรมึงอะ อัวมานั่งตั้งนานไม่ได้ยินเลยอะ มึงว่าเพื่อ ว่ากันไม่คำมันน่าร้องไม่ตัวใหญ่ๆ ปานนี้ ว่าตึงขับรถไปเรื่อยๆ แต่มันร้องเองมันเลยพอถูกลม นั่นเด้อ จ่ายตังค์เสร็จ ก่อนที่ขี่รถออกจากบ้านกู กูสั่งไว้คำ ว่าสมมุติว่าในขณะที่ตึงขับรถ ถ้ามันกูร้องตึงอย่าเตียวตกใจยัน ใช่ เนี่ยกูก็ไม่เคยได้ยิน ไม่รู้มันร้องเพื่อแล่น อ้าว นั่นเด้อ มาฟ้าจ่ายตังค์เสร็จ เสียงว่าขี่รถไปไม่ใช่ตันถึงหน้าศาล คนตกเลนสี่หลอกแล้วมาทุบกูแก่ตาย ชาปรีดไป คนเราถ้าทำไรขี้เจ้าเผื่อนแล้วมันอยู่เป็นดี ทำเริ่มต่อเจอจงจริง เป็นปัญหาเปล่าๆ บ้าตั้งไตเลย เสร็จผมน่าเกลียด กูให้ไปซื้อหัวนอดไปได้เหนียวกับไก่ทอดมาวันก่อน ใช่ไงวะ แล้วกูถามเลยว่า เอาไอ้ไรมันเอานอดไร มันว่าเอานอดไรก็ได้ ก็กูเอานอดกับไข่เจียวอะ ไอ้ไรเหนียวกับไก่ทอด แล้วชอบจริงกับเหนียวไก่ไอ้ปีนี้ ห่อกองร้อยตา กูชอบเลย แล้วจำใจไปงานน้อยกว่าป้าเรียกว่าคำไม่นะแก จอยก็จุดโผล่ พ่อก็จุดโผล่บุ้ม โทรป้าเล่นมาทันที อ๋อ เราเบื่อใจอะ พ่อก็เตรียมตัวจุดโผล่ เราเห็นอยู่แล้ว เราทำตัวใกล้ชิดตัดไก่ทอดแม่ค้าที่สุด พ่อก็จุดโผล่บุ้ม แม่ค้าเอ้ยเล่เลย เราเล่ทำพี่ไรอะ ไม่ใช่ไม่เคยเห็น อันบอกแม่ค้าเอ้ยเล่ ปลาหนูก็เราช่วยตัดไก่ป้าเล่น อันตีนซ้ายไม่ทำมา ตีนขวาป้าจนได้กิน แต่คืนนั้นกูกล่าวอยู่หน้าวัด อย่าผมได้มาแต่ตัดเปล่า ต้องกราบขออภัยต่อผู้รอคอย ดุดคืนนั้นดุด เหลือเชื่อไปดุดเอารากมังคุดใต้โคนขาม รากมังคุดพี่แล้วอยู่ใต้โคนขาม แล้วกันเซ็กเตอร์ดันไปตังแล้วกลัวรากก็อย่า เที่ยงอีกตายเลยกับกู เข้ามาในวัดตามกลัวตนใจกินอะไรก็ไปกินเมา โรเปลือตนใจเมา เห็นรากกองลุย ไม่เมาเลยรากใจแกตังไหนๆ จ้ะ กูรากมันละนั่น แข็งนักหนา อ๋อ กูไม่ได้เบลอมันมึงนะ เบลอตายแล้วนี่ เบลอมันตั้งแต่พ่อมัน กูฟันตายอก แทงตายอกแล้ว ชาติหมู่แล้ว ชาติหมู่แล้ว พอต้องดูแลแกความเบลอของแก ก้อยเปล่า ยืมไม้ก้อยเปล่าก็วันก่อน ยืมไม้ก้อยเปล่า บ่ถึงก้อยเปล่า ไม้ก้อยยาวกว่าต้นเปล่าที่ทำเปลือก คันนี้ตัดจากหัวเจ้าของดา ทำเปลือกขุดบ่อ ขุดบ่อใต้ต้นเปล่าลงไปยืนก้อยในบ่อแกก็เลย เอ๊ะ ตายปนเลยผม ซอยต้นเปล่าลมซอยเลย ซอยพอขุดก้อยไล่ปลาตอก แม่ว่าไล่ออกกระจุก ขุดน้อยเหงา ไล่ว่านอนออกมาขุดมาจะคิดเว้ย ความน้อยเหงา ตอบโคตรเลยจริงวันนั้นกูยอมรับ แต่พอก็ดวงดีนั้นเนี่ยต้นเปล่าลมตีกว่าบ้า ดิ แต่ถ้ากูตายแต่เด็กเปล่าเล่นน้อยแรกดู ซอยเล่นลงในบ่อเล่นไปน้อยอะ นั่นแหละเลยตายนี่